రైల్వే నుండి ఒక భారీ నోటిఫికేషన్ రిలీజ్ చేశారు. దేని కొరకు అంటే టెక్నీషియన్ మరియు అసిస్టెంట్ లోకో పైలట్ విభాగంలో ఉద్యోగాలను భర్తీ చేయనున్నారు. ఇందులో ఉన్న జాబ్‌కి మనం అప్లై చేయాలి అంటే 10థ్ కంప్లీట్ చేసినటువంటి ప్రతి ఒక్కరూ అప్లై చేసుకోవచ్చు. ఇందులో మనకు టోటల్‌గా వచ్చేసి 37,354 పోస్టులు అనేవి ఉన్నాయి ఫ్రెండ్స్. ఈ జాబ్‌కి మనం అప్లై చేయాలి అంటే ఆన్‌లైన్‌లోనే అప్లై చేయవలసి ఉంటుంది. ఆన్‌లైన్‌లో ఏ విధంగా అప్లై చేయాలి? కంప్లీట్ ఇన్ఫర్మేషన్ చూసే ముందు చిన్న రిక్వెస్ట్ ఫ్రెండ్స్, మీరు ఇంతవరకు ఈ వీడియోని లైక్ చేయకపోతే లైక్ చేసి మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకొని పక్కనే వచ్చిన బెల్ సింబల్ని ట్యాప్ చేయండి. అలానే డిస్క్రిప్షన్లో వచ్చేసి మన ఛానల్కి సంబంధించిన టెలిగ్రామ్ ఛానల్ ఉంటుంది. ఆ ఛానల్లో కూడా జాయిన్ అవ్వండి ఫ్రెండ్స్. ఈ నోటిఫికేషన్ మనకు ఇండియన్ రైల్వే నుండి రిలీజ్ చేశారు. దేని కొరకు అంటే అసిస్టెంట్ లోకో పైలట్ మరియు టెక్నీషియన్ విభాగంలో ఉద్యోగాలను భర్తీ చేయనున్నారు. ఇందులో ఉన్న జాబ్కి మనం అప్లై చేయాలి అంటే ఆన్లైన్లోనే అప్లై చేయవలసి ఉంటుంది. ఇందులో మనకు టోటల్గా వేకెన్సీ చూస్తే 37,354 వేకెన్సీస్ అనేవి ఉన్నాయి. ఈ నోటిఫికేషన్ మనకి ఎప్పుడు రిలీజ్ చేశారు అంటే 7వ తేదీ 9వ నెల 2022 రిలీజ్ చేయడం జరిగింది. అప్లై చేయాలి అంటే ఆన్లైన్లోనే అప్లై చేయవలసి ఉంటుంది. ఆన్లైన్లో అప్లై చేయడానికి విజిట్ చేయవలసిన వెబ్సైట్ www.rrcb.gov.in అనే వెబ్సైట్లోకి వెళ్ళి అప్లై చేయవలసి ఉంటుంది. ఇందులో ఉన్న జాబ్కి మనం అప్లై చేయాలి అంటే ఉండవలసిన క్వాలిఫికేషన్ ఏంటి అంటే అసిస్టెంట్ లోకో పైలట్ విభాగంలో జాబ్కి అప్లై చేయాలి అంటే 10th క్లాస్ కంప్లీట్ చేసి ఉండవలసి ఉంటుంది. దీంతోపాటు అప్రెంటిస్షిప్ ట్రేడ్ కంప్లీట్ చేసి ఉంటే అప్లై చేసుకోవచ్చు అని క్లియర్గా ఇచ్చారు. ఈ అప్రెంటిస్షిప్ కంప్లీట్ చేయని వాళ్ళు వచ్చేసి ఇంజనీరింగ్ డిగ్రీ కంప్లీట్ చేసిన అప్లై చేసుకోవచ్చు, లేదా 10థ్తో పాటు సంబంధిత విభాగంలో ఐటీఐ కంప్లీట్ చేసి ఉంటే అప్లై చేసుకోవచ్చు అని క్లియర్గా ఇచ్చారు. ఈ ఐటీఐ ఏ విభాగంలో కంప్లీట్ చేసి ఉండాలి అంటే కాయిల్ వెండర్ లేదా ఎలక్ట్రీషియన్ లేదా ఎలక్ట్రానిక్ మెకానిక్ లేదా ఫిట్టర్ లేదా హీట్ ఇంజన్ లేదా ఇన్స్ట్రుమెంట్ మెకానిక్ లేదా మిషనిస్ట్ లేదా డీజిల్ మెకానిక్ విభాగంలో ఐటీఐ కంప్లీట్ చేసి ఉంటే అప్లై చేసుకోవచ్చు అని క్లియర్గా ఇచ్చారు. అలానే టెక్నీషియన్ గ్రేడ్ 3 విభాగంలో జాబ్కి అప్లై చేయాలి అంటే 10th కంప్లీట్ చేసి ఉంటే అప్లై చేసుకోవచ్చు. 10th కంప్లీట్ చేయని వాళ్ళు వచ్చేసి అప్రెంటిస్షిప్ కంప్లీట్ చేసిన అప్లై చేసుకోవచ్చు, లేదా సంబంధిత విభాగంలో ఐటీఐ కంప్లీట్ చేసిన అప్లై చేసుకోవచ్చు అని క్లియర్గా ఇచ్చారు. అప్లై చేయాలి అంటే ఏజ్ ఏ విధంగా ఉండాలి అంటే మినిమం 18 నుండి 28 సంవత్సరాల మధ్య ఉన్న ప్రతి ఒక్కరూ అప్లై చేసుకోవచ్చు. అలానే గవర్నమెంట్ రూల్స్ ప్రకారం వచ్చేసి ఓబీసీ వాళ్ళకు 3 సంవత్సరాల ఏజ్ రిలాక్సేషన్ అనేది వర్తిస్తుంది. ఎస్సీ ఎస్టీ వాళ్ళకు వచ్చేసి 5 సంవత్సరాల ఏజ్ రిలాక్సేషన్ వర్తిస్తుంది. పర్సన్ విత్ డిసబిలిటీ కేటగిరీ వాళ్ళకు వచ్చేసి 10 సంవత్సరాల ఏజ్ రిలాక్సేషన్ వర్తిస్తుందని క్లియర్గా ఇచ్చారు. ఇందులో ఉన్న జాబ్స్ సంబంధించి మనకు సెలక్షన్ ప్రాసెస్ ఏ విధంగా ఉంటుంది అంటే స్టేజ్ 1 స్టేజ్ 2లో వచ్చేసి కంప్యూటర్ బేస్డ్ టెస్ట్ అనేది పెడతారు. ఆ తర్వాత ఇందులో మెరిట్ వచ్చిన వాళ్ళకు వచ్చేసి డాక్యుమెంట్ వెరిఫికేషన్ చేసి జాబ్ అనేది ఇవ్వడం జరుగుతుంది. ఇందులో ఉన్న జాబ్కి మనం అప్లై చేయాలి అంటే అప్లికేషన్ ఫీజు కూడా పే చేయవలసి ఉంటుంది. ఆల్ కేటగిరీ ఫిమేల్ క్యాండిడేట్స్, ఎస్సీ ఎస్టీ, పర్సన్ విత్ డిసబిలిటీ, ట్రాన్స్జెండర్, ఎక్స్ సర్వీస్ మెన్, మైనారిటీ, ఈబీసీ కేటగిరీ వాళ్ళు వచ్చేసి ₹250 పే చేయవలసి ఉంటుంది. మిగతా క్యాండిడేట్స్ వచ్చేసి ₹500 అప్లికేషన్ ఫీజు అనేది పే చేయవలసి ఉంటుంది. ఈ అప్లికేషన్ ఫీజును వచ్చేసి మనం ఆన్లైన్లోనే పే చేయవలసి ఉంటుంది. ఎస్బీఐ చలానా ద్వారా మనం పే చేయవలసి ఉంటుందని క్లియర్గా ఇచ్చారు. అప్లై చేయడానికి స్టార్టింగ్ డేట్ వచ్చేసి 7వ తేదీ 9వ నెల 2022 నుండి అప్లై చేసుకోవచ్చు. లాస్ట్ డేట్ వచ్చేసి 6వ తేదీ 10వ నెల 2022 లోపు అప్లై చేసుకోవాల్సి ఉంటుందని క్లియర్గా ఇచ్చారు. అప్లై చేయాలి అంటే www.rrcb.gov.in అనే వెబ్సైట్లోకి వెళ్ళి అప్లై చేయవలసి ఉంటుందని క్లియర్గా ఇచ్చారు. ఏ విధంగా అప్లై చేసుకోవాలి ఇక్కడ స్టెప్ బై స్టెప్ మనకి ఇన్ఫర్మేషన్ ప్రొవైడ్ చేశారు. దీన్ని చూసుకుంటూ మీరు అప్లై చేసుకోవాల్సి ఉంటుంది ఫ్రెండ్స్. ఇది నోటిఫికేషన్ గురించి. ఈ పీడిఎఫ్ ఫైల్ లింక్ నేను డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. డౌన్లోడ్ చేసుకొని చూసుకొని అప్లై చేసుకోండి. ఈ జాబ్స్ సంబంధించి మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి, తప్పక రిప్లై ఇస్తాం. ఈ వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్కు షేర్ చేయండి. ఇటువంటి మరిన్ని వీడియోస్ కొరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.